요 하얀꽃이 조반나무입니다. 이거는 야경입니다. 아니요. 머리 한 마리 말합니다. 이거는 보면은 이거 순이 올라오면은 요걸 나무로 해모도 됩니다. 요즘 요꽃이 하얀꽃에 있는게 아니라요. 약간 핑크도 있더라구요. 변종이 또 나왔더라구요. 이거 한개가 엄청나게 좋습니다. 이거 오리지널 한국 토종입니다. 요즘은 이걸 많이 갖다 심어놨습니다. 일본에도 이게 좁쌀로 지은 밭처럼 생겨대 가지고 좁은 나무라입니다. 요거 꽃말은 노련하답니다. 노련하다. 한개가 끝내줍니다. 뒤에는 저거 꺼진빛어요. 동벽도 꺼진빛어요. 아따 이쁘다. 옛날에 이거는 우리 그 촌에 가면은 도로까지 많이 피었잖아요. 이 손으로 이래갖고 한번 쫘악 훑히면은 여학생들 지나가면 머리를 막 부리고 이 장난쳤던 기억이 납니다. 그리고 이 손도 꺾어서 먼 기억이 나요. 감사합니다. 고맙습니다. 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 고맙습니다.